བཀྲ་ཤིས་བདེ་ལེགས། 시청 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙 정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 달라이 라마는 코로나 시국 속에 가상 법회를 계속 진행하고 있습니다. 중국 당국이 티베트 네티즌에게 강력한 공격 캠페인 경고했습니다. 미국 특별차관 데스트로가 다람살라를 가상 방문할 예정입니다. 달라이 라마와 티베트 중앙정부는 미 하원 펠로시 의장의 재선에 축하했습니다. 2021년 대선과 총선 예비 선거 실시한 소식이 있습니다. 티베트 의학 중앙협의회 17주년 기념을 했습니다. 달라이 라마는 지난 목요일 아침 한국 불교도들의 요청으로 3일간의 반야심경 법회를 마쳤습니다. 달라이 라마는 마지막 발언에서 코로나19 전염병으로 인해 여행 및 대면이 제한되어 있지만 온라인에서 계속해서 법회를 진행할 것이라고 말했습니다. ཀོ་རི་ཡའི་ཆོས་གྲོགས་ཚོ། ང་ཚོ་ད་ལོ་མང་པོ་ཕྱིན་པ་རེད། ངོ་ཤེས་པ་བས། ཁྱེད་རང་ཚོ་དོན་གཉེར་ཆེན་པོ་བྱས་བྱས་བྱེད་ཀྱི་ཡོད་རེད། ད་ཁོ་ནད་ཡམས་དང་དེ་འདྲ་གི་རྐྱེན་པས་ཨ་ནི་ཅིག་ག་སོག་རེད། ང་རང་ཚོ་མི་དངོས་སུ་ཐུག་ནས་ཡོང་ཡ་དེ་ཁོ་དཀའ་ངལ་འཕྲད་ཀྱི་ཡོད་རེད། ཡིན་ནའི་ད་ག་ད་ང་ཚོ་ཅིག་ད་སེམས་ལ་འགྱུར་བ་གཏོང་ཡག་དང་སེམས་ཀྱི་བདེ་སྐྱིད་སྒྲུབ་ཡག་ཅིག་ཡིན་པ་ཡིན་དུས་ཙང་ནས་ཁོ་དྲ་རྒྱའི་ཐོག་ནས་ད་ནང་བཞིན་བྱས་འདུག་སྐད་ཆ་བཤད། ཨ་ནི་བགྲོ་གླེང་བྱས། གོ་བསྡུར་བྱས། ཁོ་མུ་མཐུད་ནས་བྱེད་ཐུབ་ཀྱི་རེད། ཤེས་སོང་ཨ། ཨ་ནི་ཚང་མ་ལོ་བློ་བདེ་པོ་བྱས་བཞུགས་ཨ། ཡང་མ་འོངས་པ་ལ་ཡང་ད་ནང་བཞིན་བྱས། ཡང་ང་ཚོ་དྲ་རྒྱའི་ཐོག་ནས་གོ་བསྡུར་བྱེད་ཡ་ཏན་ཏན་ཡོང་གི་རེད། ཨ་ནི་བློ་བདེ་པོ་བྱས་བཞུགས་ཤིག་ཐུགས་རྗེ་ཆེ། 전염병 상황에 대해 언급하면서 그는 질병에 대한 치료법을 찾기 위해 열심히 노력한 과학자와 의료진에게 박수를 보냈습니다. བཅོས་ཐབས་ཡོད་པ་ཡིན་ན་བློ་ལྷོད་ལྷོད་བྱས་ནས་ཨ་ནི་ཅིག་ནད་ཡམས་འདི་ཚོ་ཕར་སེལ་ཡག་གི་ད་ཚན་རིག་པ་དེ་འདྲ་དང་ཌོག་ཊར་དེ་འདྲ་གིས་ཁུར་ས་སེམས་ག་སོགས་ད་འབད་རྩོལ་ཞེ་དྲག་བྱེད་ཀྱི་ཡོད་རེད། རྗེས་སུ་ཡི་རང་ཡོད། ཞེ་དྲག་ཡག་པོ་རེད། 최근 공지에서 티베트 자치구의 중국 당국은 중국 공산당을 비판하는 활동에 참여하기 위해 온라인 커뮤니케이션 도구를 사용하는 개인에 대한 형사 기소를 경고했습니다. 11월 24일자 통지에 2020년 12월 24일에 공개적으로 게시되었으며, 당국은 법에 따라 범죄자에 대해 강력한 공격을 할 것이라고 발표했습니다. 중국 당국은 사회적 안정을 유지하기 위해 더 많은 언론과 정보의 자유를 제공하는 구글, 페이스북, 트위터와 같은 많은 소셜미디어 플랫폼과 검색 엔진을 불법화하였습니다. 미국 티베트 문제 특별 차관보 로버트 데스트로가 이번 주 티베트 중앙정부의 중심지인 달람살라를 가상으로 방문할 예정입니다. 특별 차관보 데스트로는 대통령과 내각 장관, 망명 티베트 의회 의장 및 의회 의원들을 만날 것입니다. 이 외에도 데스트로 차관보는 티베트 예술가 및 언론인과 가상으로 만남을 가질 것을 예정입니다. 로버트 데스트로는 티베트 문제 특별 차관보가 작년 10월 임명된 이후 인도의 망명 티베트 공동체 구성원들과 티베트 중앙정부 관료들과 공식적으로 소통하는 것을 이번이 처음입니다. 달라이 라마와 티베트 중앙정부는 낸시 펠로시가 미국 하원 의장으로 네 번째로 선출된 것을 축하했습니다. 축하 편지에서 달라이 라마는 다음과 같이 썼습니다. 저는 하원 의장으로서 당신이 미국 국민의 희망과 열망을 발전시키는 데 계속해서 중요한 역할을 수행하는 동시에 평화롭고 조화로운 세상을 만들 노력을 할 것을 믿습니다. བློ་བཟང་སེང་གེ་대통령과 망명 티베트 의회 부의장 아차르야 예시 푼촉은 낸시 펠로시의 재선을 축하했습니다. 세계 곳곳에 흩어진 망명 티베트 사회는 1월 3일에 2021년 예비 선거에서 차기 대통령과 17대 티베트 의회 의원 선거에 투표하기 위해 몰려들었습니다. 코로나 시국인데도 불구하고 2021년 대선과 총선 예비 선거에 특히 젊은 세대의 티베트인들이 사이에서 엄청난 참여율이 보여졌습니다. 벨기에, 네덜란드, 프랑스, 스페인의 티베트 사무소 산하 서유럽 국가의 티베트 유권자들은 일부 지역에서 코로나19 봉쇄가 가장 심한 타격을 받았음에도 불구하고 2021년 대통령과 17대 국회의원 예비 선거를 위해 프랜차이즈를 행사했습니다. 일본의 티베트 공동체는 예비 선거에 적극적으로 참여했으며 등록된 유권자의 약 70%가 투표했습니다. 러시아의 티베트인들도 투표에 열광하며 투표소를 찾았습니다. 현직 대통령 롭상 생게와 내각 장관들도 당일 투표했습니다. 2021년 1월 5일 티베트 의학 중앙협의회가 창립 17주년을 맞이했습니다. 이 프로그램의 수석 게스트인 보건부 장관 최경환 측은 티베트 중앙정부 보건부에 티베트 의학 중앙협의회의 새로운 사무실을 개소했습니다. 이 프로그램의 특별 게스트인 티베트 망명의회의 부의장 아차르야 예시 푼촉은 티베트 의학 중앙협의회에서 편집한 티베트 의학에 관한 책을 출간했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.